హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు టెల్. ఈరోజు సండే మనం గ్రామర్కి సంబంధించిన టాపిక్ని కవర్ చేస్తూ ఉంటాం. లాస్ట్ సండే ఆర్టికల్స్లో అయినా డెఫినెట్ ఆర్టికల్ ది గురించి చెప్పాను. ఈరోజు ఇండెఫినెట్ ఆర్టికల్స్ రెండు ఉంటాయి, ఏ అండ్ యాన్. ఈరోజు ఏ గురించి కంప్లీట్ ఇన్ఫర్మేషన్, ఎప్పుడు యూజ్ చేయాలి ఎప్పుడు యూజ్ చేయకూడదు అనేది కంప్లీట్ ఇన్ఫర్మేషన్ ఇవ్వబోతున్నాను. కాంపిటేటివ్ ఎగ్జామ్స్కి ఇది చాలా చాలా ఇంపార్టెంట్, అండ్ వెన్ వీఆర్ స్పీకింగ్ అప్పుడు కూడా మనకి ఇంపార్టెంట్ అవుతుంది. సో వితౌట్ గెటింగ్ ఎనీ లేట్ మన ఇండెఫినెట్ ఆర్టికల్ ఏ గురించి తెలుసుకుందాం. జనరల్ యూసేజ్ ఆఫ్ ఏ. మనం ఏ అనే లెటర్ యూజ్ చేయాలంటే దాని పక్కన వచ్చే వర్డ్ కాన్సోనెంట్తో స్టార్ట్ అవ్వాలి, లేదా కాన్సోనెంట్ సౌండ్తో కూడా స్టార్ట్ అవ్వాలి. ఆల్వేస్ కాన్సోనెంటే ఉండాల్సిన అవసరం లేదు, కాన్సోనెంట్ సౌండ్ కూడా రావచ్చు. ఎగ్జాంపుల్, షీ సా ఏ క్యాట్ ఇన్ ద గార్డెన్. ఐ వుడ్ లైక్ ఏ కప్ ఆఫ్ కాఫీ. హీ లివ్స్ ఇన్ ఏ బిగ్ హౌస్. సో ఇలా చెప్పచ్చు మనం. ఇక్కడ ఏ అంటే ఇక్కడ ఎనీ అనే మీటింగ్ వస్తుంది అనమాట. దట్ మీన్స్ అక్కడ పర్టికులర్ అదేం కాదు, స్పెసిఫిక్ వన్ కాదు. అక్కడ ఐ వుడ్ లైక్ ఏ కప్ ఆఫ్ కాఫీ, అందులో నేను పెట్టానుకోండి, ఐ వుడ్ లైక్ ద కప్ ఆఫ్ కాఫీ అంటే అప్పుడు నాకు ఒక పర్టికులర్ బ్రాండ్ కాఫీ కావాలి, లేదా ఆ కప్లోనే కావాలి అనే ఒక మీనింగ్ అయితే క్యారీ అవుతుంది. ఇక్కడ ఏ అనేది ఎనీ అనే మీనింగ్ అయితే వస్తుంది ఇక్కడ. నెక్స్ట్ యూసేజ్, యూజ్ బేస్డ్ ఆన్ సౌండ్ నాట్ స్పెల్లింగ్. మనకి స్పెల్లింగ్ పాయింట్ ఆఫ్ వ్యూలో బట్ మనకు ఒక విషయం తెలుసు, ఏ అనేది కాన్సోనెంట్ సౌండ్, కాన్సోనెంట్ వర్డ్ ముందు యూజ్ చేయాలి. యాన్ అనేది వోవెల్ లెటర్తో స్టార్ట్ అయ్యే వర్డ్ ముందు యూజ్ చేయాలి అని మనకు తెలుసు. బట్ కొన్ని ఎక్సెప్షన్స్ ఉంటాయి. ఈ ఎగ్జాంపుల్ చూడండి ఒకసారి. ఏ యూనివర్సిటీ అన్నాను నేను, మరి యు అనేది ఓవెల్ కదా, బట్ యాన్ రావాలి కదా. మరి అక్కడ చూడండి ఏ వచ్చింది, యూనివర్సిటీ, యూ అని ప్రొనౌన్స్ చేస్తున్నాం అక్కడ. అంటే వైఓయు ఏ సౌండ్ వస్తుంది, ఆ సౌండ్ వస్తుంది ఇక్కడ. కాబట్టి ఇక్కడ ఏ యూజ్ చేయాలి. అలాగే ఏ యూరోపియన్ కంట్రీ, ఏ యూజువర్ మాన్యువల్, ఇలా అనమాట. మనకి యూ అనే సౌండ్ వస్తుంది అనమాట మనకి. యాక్రోనిమ్స్ అండ్ ఇనిషియలిజమ్స్ విత్ కాన్సోనెంట్ సౌండ్స్. యాక్రోనిమ్స్ అంటే షార్ట్ కట్స్ అనమాట. యుఎస్బి, నాసా, యుఎఫ్ఓ, యునెస్కో అని షార్ట్ కట్స్ ఉంటాయి. అవన్నీ మనకి ఫుల్ ఫామ్స్ ఉంటాయి. ఏటీఎం, ఎంఎల్ఏ, ఎంబీఏ అలా వస్తాయి కదా, అవి అనమాట యాక్రోనిమ్స్ అంటే. ఇక్కడ కూడా అదే రూల్ అనమాట మనకి. సో అక్కడ కాన్సోనెంట్ సౌండ్ అయితే రావాలి. అక్కడ ఓవెల్ సౌండ్ వస్తే యానే యూజ్ చేస్తాం. ఇక్కడ చూడండి ఎగ్జాంపుల్లో, ఏ యూఎస్బి పోర్ట్, యూఎస్బి వైఓయు లాగా ప్రొనౌన్స్ అవుతుంది అక్కడ, కాబట్టి ఏ నాసా ప్రాజెక్ట్. ఎన్ అనేది ఆల్రెడీ కాన్సోనెంటే కాబట్టి మనం ఏ నాసా ప్రాజెక్ట్. ఏ యూఎఫ్ఓ సైటింగ్, వైఓయు ఆ సౌండ్ వచ్చింది. సో కాబట్టి అక్కడ యూ చేయాలి, ఇలాగనమాట మనకి. నెక్స్ట్, వర్డ్స్ స్టార్టింగ్ విత్ ఓ ప్రొనౌన్స్డ్ విత్ ఏ డబ్ల్యూ సౌండ్, వా సౌండ్ రావాలన్నమాట మనకి. ఓ అనేది ఓవెల్, బట్ అక్కడ మనకి యాన్ రాదు, ఏ వస్తుంది. ఆ సౌండింగ్ ఎలా ఉంటుంది, డబ్ల్యూ లాగా సౌండ్ వస్తుంది. ఎగ్జాంపుల్, ఏ వన్ టైమ్ ఆఫ్ వన్, వా సౌండ్ వస్తుంది, ఓ సౌండ్ రావట్లేదు మనకి, వా. ఏ వన్ టైమ్ ఆఫ్, ఏ వన్ వే టికెట్, ఏ వన్స్ ఇన్ ఏ లైఫ్ టైమ్ ఆపర్చునిటీ, ఇలా వా అనే సౌండ్ వచ్చినప్పుడు మనకి వస్తుంది. నెక్స్ట్, టాకింగ్ అబౌట్ ప్రొఫెషన్స్, జాబ్స్ ఆర్ రోల్స్. వెరీ ఈజీ. షీ ఈజ్ ఏ సైంటిస్ట్, హీ వర్క్స్ యాజ్ ఏ ఫైర్ ఫైటర్, మై కజిన్ ఈజ్ ఏ నర్స్. ఇలా ఈ జాబ్స్ కానీ జనరల్ టైప్ ఆఫ్ కేటగిరీ గురించి ఎక్స్ప్రెస్ చేసినప్పుడు మనం ఏ అనేది యూజ్ చేసుకోవచ్చు. నెక్స్ట్, ఎక్స్ప్రెషన్స్ ఆఫ్ ఫ్రీక్వెన్సీ. అంటే వారానికి 2 సార్లు, 3 సార్లు, నెలకు ఒకసారి, సంవత్సరానికి ఒకసారి, 2 సార్లు ఇలా చెప్తుంటాం కదా ఫ్రీక్వెన్సీని మనం. అప్పుడు కూడా యూజ్ చేయాలి, ఏ యూజ్ చేయాలి మనం. అంటే పర్, ఈచ్ అలా మనం ఆ వర్డ్స్ వస్తాయి కదా అప్పుడు. ఎగ్జాంపుల్, ఐ గో టు ద జిమ్ ట్వైస్ ఏ వీక్, ఒక వీక్కి 2 సార్లు. షీ కాల్స్ హర్ మదర్ వన్స్ ఏ డే, రోజుకి ఒక్కసారి.
ద ట్రైన్ లీవ్స్ ఎవ్రీ అవర్ అండ్ ఏ హాఫ్. సో ఇక్కడ ఎవ్రీ అవర్ అండ్ ఏ హాఫ్. సో ఒక 1.5 అవర్ అనమాట అక్కడ. అది ఇలా మనం ఫ్రీక్వెన్సీని ఎక్స్ప్రెస్ చేసినప్పుడు ఎక్స్ప్రెస్ చేయొచ్చు యూజింగ్ ఏ విత్ నెంబర్స్ అండ్ క్వాంటిటీస్. మనకి నెంబర్స్ ముందు 100, 1000 ఇలా నెంబర్స్ ముందు క్వాంటిటీస్ ముందు చెప్పినప్పుడు ఎగ్జాంపుల్ చూస్తే క్లియర్గా అర్థమైపోతుంది. షీ ఈజ్ 100 years old. ఐ స్పెంట్ $1,000 ఆన్ ద ట్రిప్. ఇట్ హ్యాపెండ్ ఎ ఫ్యూ టైమ్స్. మనం తెలుగులో మాట్లాడుతుంటాం కదా, ఒక 100 రూపాయలు, ఒక 100 సంవత్సరాలు, 1 కేజీ, ఒక 4 కేజీలు ఇలా మనం చెప్తుంటాం. ఇలా ఆ ఒక అనే పదం వాడుతుంటాం కదా, అలాగే అనమాట దీని మీనింగ్. నెక్స్ట్ ఎక్సెప్షన్స్ అండ్ స్పెషల్ కేసెస్. కొన్ని ఎక్సెప్షన్స్ ఉంటాయి, మనకు అదేం చూద్దాం. ఇప్పుడు సైలెంట్ హెచ్ వర్డ్స్ ఉంటాయి. మనకి జనరల్గా హెచ్ అయితే కాన్సోనెంట్, అప్పుడు దాని ముందు ఖచ్చితంగా మనం ఏం చేయాలి, ఏ యూజ్ చేయాలి. కానీ కొన్నిసార్లు హెచ్ అనేది సైలెంట్ అయిపోతుంది, అప్పుడు అది ఎక్కడ ఓవెల్ సౌండ్ వస్తుంది. ఫర్ ఎగ్జాంపుల్ అవర్ చూసాం అనుకోండి, హెచ్ఓ యువర్ అవర్, అందులో ఏమవుతుందంటే హెచ్ ప్రొనౌన్స్ చేయట్లేదు, మనం హవర్ అనట్లేదు, మనం అవర్ అంటున్నాం. సో కాబట్టి యాన్ అవర్ అనాలి అనమాట. అలాగే మనం ఏ హిస్టారిక్ ఈవెంట్ అని తీసుకున్నాం అనుకోండి, అమెరికన్ ఇంగ్లీష్లో హిస్టారిక్ ఈవెంట్, అదే మనకి బ్రిటన్ ఇంగ్లీష్లో అయితే హిస్టారిక్ ఈవెంట్ అంటారు, అంటే యాన్ అనమాట అక్కడ. సో అలా అమెరికన్ ఇంగ్లీష్కి బ్రిటిష్ ఇంగ్లీష్ కూడా డిఫరెన్స్ ఉంటుందన్నమాట మనకి. ఇప్పుడు మన కింద ఫ్లెక్సిబుల్ యూసేజ్ ఆఫ్ సర్టెన్ యాక్సెంట్స్ అంటున్నాం కదా. ఫర్ ఎగ్జాంపుల్ చూసుకున్నాం అనుకోండి, ఇప్పుడు బ్రిటిష్ ఇంగ్లీష్లో ఏ హెర్బ్ అని వాడాలి, అదే అమెరికన్ ఇంగ్లీష్లో యాన్ ఎర్బ్ అంటారు, అంటే హెచ్ ప్రొనౌన్స్ చేయరు వాళ్ళు అందులో. యాన్ హెర్బ్, ఏ హెర్బ్ ఇందులో బ్రిటిష్ ఇంగ్లీష్లో అయితే, అమెరికన్ ఇంగ్లీష్ అయితే యాన్ ఎర్బ్ అని వాళ్ళు ప్రొనౌన్స్ చేస్తారు. ఇలా మనకి సర్టైన్ యాక్సెంట్స్ని బట్టి కూడా ఈ ఏ యాన్ అనేది మారిపోతూ ఉంటుంది. నెక్స్ట్ ఎక్సెప్షన్స్ ఇన్ స్టైల్ ఆర్ ఎంఫసిస్. కొన్నిసార్లు మనకి పొయిటిక్గా కానీ లేదా నావెల్స్ రాసినప్పుడు, లిటరేచర్ రాసినప్పుడు కొంతమంది రైటర్స్ ఏం చేస్తారంటే ఓవెల్స్ ముందు కూడా అక్కడ వాళ్ళ ఆ పాయింట్ని అక్కడ ప్రొనౌన్సియేషన్ని, దట్ మీన్స్ సౌండ్ని ఎంఫసైజ్ చేయడం కోసం ఏ అనే దాన్ని యూజ్ చేస్తూ ఉంటారు అనమాట ఓవెల్ ముందు కూడా. సో ఇలా కొన్ని ఎక్సెప్షన్స్ అనేది మనకు ఉన్నాయన్నమాట. సో ఇది కంప్లీట్ ఇన్ఫర్మేషన్ ఆఫ్ ది ఇండెఫినిట్ ఆర్టికల్ ఏ. క్లియర్గా అర్థమైంది కదా, ఎప్పుడు యూజ్ చేయాలి, ఎప్పుడు యూజ్ చేయకూడదు అనేది. ఇది నెక్స్ట్ సండే మనం యాన్ గురించి తెలుసుకుందాం, కంప్లీట్గా ఆర్టికల్స్ గురించి కంప్లీట్ ఇన్ఫర్మేషన్ మీకు వస్తుంది. సో దట్స్ ఫర్ టుడే, సైనింగ్ ఆఫ్.